ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ސީއެންއެމްގެ މިގަޑީގެ ހަބަރާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަމަތުﷲ އާދަމް. މިގަޑީގެ ހަބަރުކޮށް ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކަށް ބަލާލާއިރު، ސަރުކާރުތަކުގެ ދަރަނީގެ ތަފްސީލް ފިނޭންސް މިނިސްޓަރ އިބްރާހިމް އަމީރު ހާމަކުރެއްވި ޚަބަރު. އެޖެންޑާ 19 މެނިފެސްޓޯގަ ހުށަހަޅާފަވާ ގޮތަށް، ރާއްޖޭގެ އުތުރާ ދެކުނުގަ ގާއިމްކޮށްފަވާ ހައިކޯޓްގެ ދެ ގޮފި އުވާލަން ސަރުކާރުން ހުށަހެޅި ޚަބަރުގެ އިތުރުން، ސިންގަލް ޔޫސް ޕްލާސްޓިކް އެތެރެކުރުން މަނާކުރާ ދިވެހިރާއްޖޭގެ ތިމާވެށި ރައްކާކޮށް ދެމެހެއްޓުމާ ބެހޭ ގާނޫނުގެ ދެވަނަ އިސްލާހު ގެނައުމުގެ ބިލް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ތަސްދީގު ކުރެއްވި ޚަބަރުގެ ތަފްސީލަށްވެސް މިގަޑީގަ ބަލާލާނަން. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯއެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. މީ ކޮބާތަ ތިބޭފުޅުންގެ ޑިމާންޑަކީ؟ އާދެ، މި މާރުކޭޓަކުން ނުވިއްކާނެ ޑެލް ލެޕްޓޮޕާ ޑެސްކްޓޮޕާ. ވަޑައިގަންނަވާ މެކްސްކޮމްއަށް. އާދެ، ވޮރެންޓީ ވެސް ލިބޭނެ. 3 އަހަރުގެ ވޮރެންޓީ ލިބޭނެ. Boys, let's go! މެކްސްކޮމް، ޑެލް ލެޕްޓޮޕް އަދި ޑެސްކްޓޮޕް، 3 އަހަރުގެ ވޮރެންޓީ ގެރެންޓީ. ދަރަވަންދޫ، އިފުރު، ގޭން، ކުޑު، ހަނިމާދޫ، ކައްދޫ، ތިމަރަފުށި، ކުޑަހުވަދޫ، ބޮޑުދޫ. މިއަދު ކޮންތަނެއް؟ ފުވައްމުލައް. ޤައުމީ ހިދުމަތުގަ މޯލްޑިވިއަންގެ ދަތުރުތައް ރާއްޖޭގެ އެކި މަންޒިލްތަކަށް. ހަބަރު ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދެން މި ބަލާލަނީ ހަބަރުތަކުގެ ތަފްސީލަށް. ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީންގެ ސަރުކާރުގަ 396 ބިލިއަން ރުފިޔާގެ ދަރަނި ނެގި ކަމަށާ، މި ސަރުކާރުގެ ދަރަނި އެއަށްވުރެ ކުޑަކަމަށް ފިނޭންސް މިނިސްޓަރ އިބްރާހިމް އަމީރު ވިދާޅުވެއްޖެ. މާފުކުރައްވާ. ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީންގެ ސަރުކާރުގަ 39.6 ބިލިއަން ރުފިޔާގެ ދަރަނި ނެގި ކަމަށާ، މި ސަރުކާރުގެ ދަރަނި އެއަށްވުރެ ކުޑަކަމަށް ފިނޭންސް މިނިސްޓަރ އިބްރާހިމް އަމީރު ވިދާޅުވެއްޖެ. ބުދަ ދުވަހު ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާގަ ވާހަކަފުޅު ދައްކަވަމުން އަމީރު ވިދާޅުވީ، ދައުލަތުގެ ޖުމްލަ ދަރަނި ނުވަތަ ޑެބިޓް އައުޓްސްޓޭންޑިން އެންޑް ޑިސްބާސިންއަށް ބަލާއިރު، ރައީސް މައުމޫންގެ 30 އަހަރު ނިމުނުއިރު ދައުލަތުގެ ޖުމްލަ ދަރަނި ހުރީ ގާތްގަނޑަކަށް 6.2 ބިލިއަން ރުފިޔާގަ ކަމަށް. 2008ކުން ފެށިގެން 2012ގެ ނިޔަލަށް ރައީސް މުހައްމަދު ނަޝީދުގެ ސަރުކާރުން 11.3 ބިލިއަން ރުފިޔާގެ ދަރަނި ނެގި ކަމަށާ، 2 އަހަރު ވެރިކަން ކުރި ރައީސް ޑޮކްޓަރ މުހައްމަދު ވަހީދު ހަސަން މަނިކްގެ ސަރުކާރުން 6.2 ބިލިއަން ރުފިޔާގެ ދަރަނި ނެގި ކަމަށް އަމީރު ވިދާޅުވި. ޖުމްލަކޮށް ރައީސް ޔާމީންގެ ސަރުކާރަށް ނިސްބަތްވާ 39.6 ބިލިއަން ރުފިޔާގެ ދަރަނި އެބަހުރި ކަމަށާ، އެ 39.6 ބިލިއަން ރުފިޔާގެ ދަރަނި އެއީ ސީދާ ޑައިރެކްޓް ސަރުކާރުގެ ސެންޓްރަލް ގަވަމެންޓް ޑޭޓާ އަދި އޭގެ އިތުރުން ސޮވަރިން ގެރެންޓީ ޑެބިޓް ކަމަށް އަމީރު ވިދާޅުވި. އަމީރު ވިދާޅުވީ، މި ސަރުކާރުން ދުނިޔޭގެ ތާރީހުގަވެސް ނާންނަ ފަދަ އިޤްތިޞާދީ ކާރިސާއެއްގެ ތެރޭގަ މިހާތަނަށް ނަގާފަވަނީ 34 ބިލިއަން ރުފިޔާ ކަމަށް. އަމީރު ވިދާޅުވީ، އެ 34 ބިލިއަން ރުފިޔާގެ ތެރެއިން އެމްއެމްއޭއަށް ސޮވަރިން ގެރެންޓީ ކަރެންސީ ސްވެޕް އެގްރިމެންޓެއް ފެސިލިޓީއެއް ދީފަވާނެ ކަމަށް. އޭގެ ތެރެއިން 250 މިލިއަން ޑޮލަރު ހިމެނޭ ކަމަށް. މި އަހަރު ނިމުމުގެ ކުރިން އެމްއެމްއޭއިން އެ 250 މިލިއަން ޑޮލަރު ދައްކާނެ ކަމަށް އަމީރު ވިދާޅުވި. އެހެންކަމުން 34 ބިލިއަން ރުފިޔާގެ ތެރެއިން 250 މިލިއަން ޑޮލަރަށްވާ ދިވެހި ރުފިޔާ އިތުރަށް ދަރަނިން އުނިވެގެން ދާނެ ކަމަށް އަމީރު ވިދާޅުވި. އޭގެ އިތުރުން ސީދާ ކޮންޓްރެކްޓިވް، މާފުކުރައްވާ، ކޮންޓްރެކްޓިވް އަދަދަށް ބަލާއިރުވެސް، ރައީސް ޔާމީންގެ ސަރުކާރުގަ 58.9 ބިލިއަން ރުފިޔާ ހުރިއިރު، މި ސަރުކާރުގެ ހަމައެކަނި ސައިން ލޯން އެގްރިމެންޓް ކޮންޓްރެކްޓް ކޮށްފަވަނީ، މާފުކުރައްވާ، ކޮންޓްރެކްޓް ކޮށްފަ ހުރި އަދަދަށް ބަލާއިރުވެސް 51.1 ބިލިއަން ރުފިޔާ ކަމަށް. ރައީސް ޔާމީންގެ 5 އަހަރުގެ ސަރުކާރަކީ މުޅި ދުނިޔޭގަވެސް އަދި ރާއްޖޭގެ ތާރީހުގަވެސް އެންމެ ރަނގަޅު އެންމެ ނޯމަލްކޮށް އިޤްތިޞާދު ކުރިއަރަމުން ދިޔަ އެއް ދައުރު ކަމަށާ، ނަމަވެސް އެއްވެސް ކާރިސާއެއް ކުރިމަތި ނުވެ، ރައީސް ޔާމީންގެ ސަރުކާރުން ކުރެވުނީ ކޮން ކަމެއްތޯ އަމީރު ސުވާލު އުފެއްދެވި. ތިމާވެއްޓަށް ގެއްލުންދޭ އެއްޗެހީގެ ތެރެއިން ރައީސް ކަނޑައަޅާ ސިންގަލް ޔޫސް ޕްލާސްޓިކްގެ ބާވަތްތައް ރާއްޖެއިން އެތެރެކުރުމާ، އުފެއްދުމާ ބާޒާރަށް ނެރުން މަނާކޮށް، ދިވެހިރާއްޖޭގެ ތިމާވެށި ރައްކާތެރިކޮށް ދެމެހެއްޓުމާ ބެހޭ ގާނޫނުގެ ދެވަނަ އިސްލާހު ގެނައުމުގެ ބިލު ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ތަސްދީޤު ކުރައްވައިފި. އެ ބިލުގައި އިސްލާހު ހުށަހަޅާފަވަނީ އެ ގާނޫނުގެ އަށްވަނަ މާއްދާގެ ފަހަތަށް ސިންގަލް ޔޫސް ޕްލާސްޓިކް ބާވަތްތައް ދިވެހިރާއްޖެއިން އެތެރެކުރުމާ، އުފެއްދުމާ ބާޒާރަށް ނެރުން މަނާވުން މި ނަމުގެ ސަބް ހެޑިންއެއް ހިމަނާ، 8.1ގެ ގޮތުގަ އަކުރެއް އިތުރުކުރުމަށް. އެގޮތުން އިތުރުކުރި އެ އަކުރުގެ ދަށުން ތިމާވެއްޓަށް ގެއްލުންދޭ އެއްޗެހީގެ ތެރެއިން ރައީސް ކަނޑައަޅާ ސިންގަލް ޔޫސް ޕްލާސްޓިކްގެ ބާވަތްތައް ދިވެހިރާއްޖެއިން އެތެރެކުރުމާ، އުފެއްދުމާ ބާޒާރަށް ނެރުމަކީ މަނާކަމެއްގެ ގޮތުގަ ބަޔާންކޮށްފަވޭ. އަދި ރައީސް ކަނޑައަޅާ އެ ލިސްޓުގަ އެކި މަރުހަލާތަކަށް ބަހާލައިގެން ކަނޑައެޅުމުގެ އިޚްތިޔާރު ރައީސަށް އޮތުމާއެކު، އެ އިސްލާހަށް އަމަލުކުރަން ފެށުމަށްފަހު، ރައީސް ކަނޑައަޅާ ފުރަތަމަ ލިސްޓު 1 ޖެނުއަރީ 2022ގެ ކުރިން ކަނޑައަޅާ ދިވެހި ސަރުކާރުގެ ގެޒެޓްގަ ޝާއިޢު ކުރަންވާނެ ކަމުގަވެސް އެ އިސްލާހުގަ ބަޔާންކޮށްފަވޭ. އޭގެ އިތުރުން ރައީސް އެ ލިސްޓު ގެޒެޓްގަ ޝާއިޢު ކުރާއިރު، އެ ލިސްޓުގަ ބަޔާންކުރާ ސިންގަލް ޔޫސް ޕްލާސްޓިކްގެ ބާވަތްތައް ރާއްޖެއިން އެތެރެކުރުމާ، އުފެއްދުމާ ބާޒާރަށް ނެރުން މަނާވާނެ ތާރީހެއް ކަނޑައެޅުމާ، އަދި އެ ލިސްޓު ކަނޑައެޅުމުގަ ރިއާޔަތް ކުރަންވީ ކަންކަމާ، އިސްލާހުގަ ހުރި ބަސްތަކުގެ މާނަކުރުންތައްވެސް ހިމަނާފަވޭ. ދިވެހިރާއްޖޭގެ ތިމާވެށި ރައްކާތެރިކޮށް ދެމެހެއްޓުމާ ބެހޭ ގާނޫނަށް ދެވަނަ އިސްލާހު ގެނައުމުގެ ބިލު ރައީސް ސޯލިހު ބުދަދުވަހު ތަސްދީޤު ކުރެއްވުމާ ގުޅިގެން އެ ބިލު ވަނީ ދިވެހި ސަރުކާރުގެ ގެޒެޓްގަ ޝާއިޢު ކުރައްވާފަ. އެޖެންޑާ 19 މެނިފެސްޓޯގަ ހުށަހަޅާފަވާ ގޮތަށް، ރާއްޖޭގެ އުތުރާ ދެކުނުގަ ގާއިމްކޮށްފަވާ ހައިކޯޓްގެ ދެ ގޮފި އުވާލަން ސަރުކާރުން ހުށަހަޅާފި. އައްޑު އަތޮޅު ހުޅުމީދޫގަ ހުންނަ ހައިކޯޓް ދެކުނު ގޮފި އަދި ހދ. ކުޅުދުއްފުށީގަ ހުންނަ ހައިކޯޓް އުތުރު ގޮފި އުވާލަން ސަރުކާރުގެ ފަރާތުން ހުށަހެޅީ އޭޖީ އޮފީހުން ރައީސް އޮފީހަށް. އޭޖީގެ މި ހުށަހެޅުން ރައީސް އޮފީހުން މަޖިލީހަށް ހުށަހަޅާ ކޯޓްތަކުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުން ހައިކޯޓްގެ އުތުރު އަދި ދެކުނު ގޮފި އުވޭނެ. ސަރުކާރުގެ މި ހުށަހެޅުމަކީ އެޖެންޑާ 19ގެ މެނިފެސްޓޯގަ ހިމެނިފަވާ އެމްޑީޕީގެ ވައުދުތަކުގެ ތެރެއިން ވައުދެއް. އަދި އެމްޑީޕީން ހުށަހަޅާފަވަނީ ހައިކޯޓްގެ ގޮފިތައް އުވާލާ ޑިސްޓްރިކްޓް ކޯޓް އުފައްދަން. ކުރީ ސަރުކާރުން ހައިކޯޓްގެ ދެ ގޮފި ރާއްޖޭގެ އުތުރާ ދެކުނުގަ ގާއިމްކޮށްފަވީ ނަމަވެސް، މި ގޮފި އެންމެ ރަނގަޅަށް އެއްއިރަކުވެސް އޮޕަރޭޓް ނުކުރޭ. ވަކިން ހާއްސަކޮށް ދެކުނު ގޮފި ގާއިމްކޮށްފަވަނީ ރައްޔިތުންނަށް އެތަކެއް ތަކްލީފްތަކެއް އުފުލަން ޖެހޭ ގޮތަށް. އަދި އެންމެ ފުރަތަމަ ދެކުނު ގޮފި ގާއިމްކޮށްފަވަނީވެސް ހައިކޯޓުގަ އޭރު ތިއްބެވި ފަނޑިޔާރުންގެ ތެރެއިން ބައެއް ފަނޑިޔާރުންނަށް ސަރުކާރުގެ ނުފޫޒު ފޯރުވުމަށްކަމަށް އޭރު އިދިކޮޅު ފަރާތްތަކުން ބުނަމުންދިޔަ. ހައިކޯޓުގެ ދެކުނު ގޮފި ގާއިމްކޮށް އެތަނަށް ހައިކޯޓުގެ އޭރު ތިއްބެވި ފަނޑިޔާރުންގެ ތެރެއިން އެންމެ ރަނގަޅު ބައެއް ފަނޑިޔާރުން ފޮނުވާލަން ނިންމި ނިންމުމާއެކު، ގިނަ ބަޔަކަށް ހައިރާންކަމެއް އޭރު ލިބުނު. އެޓާނީ ޖެނެރަލް އޮފީހުން ބުނީ ސަރުކާރުން ހަތަރު ބިލެއް މަޖިލީހަށް ހުށަހަޅަން ރައީސް އޮފީހަށް ފޮނުވާފަވާއިރު، އޭގެ ތެރެއިން ދެން ހުށަހަޅާފަވަނީ ވިހެއުމާ ގުޅިގެން ނުވަތަ ދަރިޔަކު ލިބުމާ ގުޅިގެން ފަނޑިޔާރުންނަށް ލިބިދޭ ޗުއްޓީއަކީ އެކަށީގެންވާ މުއްދަތަކަށް ލިބިދޭ ލިބިދެވޭ ޗުއްޓީއެއްކަމުގަ ކަނޑައެޅުމަށްޓަކާ ފަނޑިޔާރުންގެ ގާނޫނަށް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނައުމަށް ހުށަހެޅި ބިލެއްކަމަށް. ރައީސް އޮފީހަށް ދެން ފޮނުވާފަވަނީ ރާއްޖެއިން ބައިވެރިވެފަވާ ނެތިދިޔުމުގެ ބިރު ހީވެފަވާ ދިރޭ ތަކެތީގެ ވިޔަފާރިއާ ބެހޭ ބައިނަލްއަގުވާމީ މުއާހަދާގަ ބަޔާންކޮށްފަވާ ކަންކަން ތަންފީޒުކުރުމަށްޓަކާ ދެމެހެއްޓެނިވި ގޮތެއްގަ ނޫން ގޮތަކަށް ކުރާ ބައިނަލްއަގުވާމީ ވިޔަފާރީގެ ސަބަބުން ނެތިދިޔުމުގެ ބިރު ހީވެފަވާ އަދި ނެތިދިޔުމުގެ ނުރައްކާ ކުރިމަތިވެފަވާ އަދި އެކްސްޕްލޮއިޓް ކުރެވޭ ޖަނަވާރާ ގަސްގަހާ ގެއްސާ އެ އެއްޗެހީގެ ބައިތަކާ އުފެއްދުންތައް ހިމާޔަތްކޮށް ދެމެހެއްޓުމަށްޓަކާ އެތަކެތީގެ ވިޔަފާރި ކުރުމާ އެތަކެތި އެއްތަނުން އަނެއްތަނަށް ގެންދިޔުމާ ގުޅޭ އުސޫލުތައް ކަނޑައެޅުމަށް ހުށަހަޅާ ބިލެއް. ފެނާ ނަރުދަމާގެ ގާނޫނަށް އިތުރު އިސްލާހެއް ގެންނަން ނިންމާފަވާއިރު، މިއީ ފެނާ ނަރުދަމާގެ ގާނޫނު ތަންފީޒުކުރުމުގަ މިނިސްޓްރީ އޮފް އެންވަޔަރަންމަންޓް، ކްލައިމެޓް ޗޭންޖް އެންޑް ޓެކްނޮލޮޖީއާ ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީއަށް ދިމާވާ ބައެއް އިދާރީ ދަތިތައް ހައްލުކުރުމަށާ، ފެނާ ނަރުދަމާގެ ހިދުމަތް ދިނުމުގެ ނިޒާމު އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ، ފެނާ ނަރުދަމާގެ ގާނޫނަށް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނައުމަށް ހުށަހަޅާ ބިލެއްކަމަށް އެޓާނީ ޖެނެރަލް އޮފީހުން ބުނޭ. ހަތަރު ބިލެއް ހުށަހަޅަން ފޮނުވިއިރު، 19 ވަނަ މަޖިލީހަށް ސަރުކާރުން މިހާތަނަށް ހުށަހެޅި ބިލުތަކުގެ އަދަދަކީ 102. އޭގެ ތެރެއިން 27 ބިލެއް ފިޔަވާ އެހެން ހުރިހާ ބިލެއްގެ މަސައްކަތް މަޖިލީހުން ވަނީ ނިންމާފަ. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދު މީގެ ކުރިން ބޭއްވި ޖަލްސާއެއްގަ ވިދާޅުވީ ބިލްތައް ނުލިބޭތީ މަޖިލީހުގެ ތަޅުމުގަ މަސައްކަތް މަދުވަމުންދާ ކަމަށް. އަދި ސަރުކާރުގެ ފަރާތުން 32 ބިލެއް ހުށަހަޅަން އޮތްނަމަވެސް، މިހާތަނަށް ލިބުނީ އެންމެ ހަތަރު ބިލްކަން އެމަނިކުފާނު ފާހަގަކުރެއްވި. ނޫނު މާފަރުގަ މިހާރު ކުރިއަށްދާ ނަރުދަމާގެ ހޮޅި ވަޅުލުމުގެ މަސައްކަތުގަ އުޅޭ މުވައްޒަފުންނަށް މިދިޔަ މަހުގެ މުސާރަ ދީފަ ނުވާތީ މަސައްކަތް ހުއްޓާލައިފި. މާފަރުގެ ނަރުދަމާ ހޮޅި ވަޅުލުމުގެ މަސައްކަތް އެމްޑަބްލިއުއެސްސީން ހަވާލުކޮށްފަވަނީ އިގްނައިޓް އިންވެސްޓްމަންޓް ނަމަކަށް ކިޔާ ކުންފުންޏަކާ. މިކަމާ ގުޅޭގޮތުން ސީއެންއެމްއަށް މައުލޫމާތު ދެއްވަމުން އެރަށުގެ މަސައްކަތް ކުރަމުން އައި ބައެއް މީހުން ބުނީ، ކޮންމެ މަހެއްވެސް ނިންމާފަ މުސާރަ ދިނުމަށް އެއްބަސްވެފަވާ ކަމަށާ، ނަމަވެސް މިއަދާ ހަމަޔަށް އައިރުވެސް މުސާރައިގެ އެއްވެސް މިންވަރެއް ލިބިފަ ނުވާ ކަމަށް. މުސާރަ މައްސަލާގަ މާފަރުގެ ނަރުދަމާގެ ހޮޅި ވަޅުލުމުގެ މަސައްކަތް މިހާރު ހުއްޓިފަވާއިރު، މިކަމާ ގުޅިގެން ސީއެންއެމްއަށް މައުލޫމާތު ދެއްވަމުން އިގްނައިޓްގެ މެނޭޖިން ޑިރެކްޓަރ މުހައްމަދު ޝަމްސް ވިދާޅުވީ، މުސާރަ މައްސަލާގަ މަސައްކަތް ހުއްޓާލާފަވާކަން އެނގިފަ ނެތްކަމަށާ، މަސައްކަތެއް ކުރެވިފަވާނަމަ އެ ފައިސާ ދޭނެ ކަމަށް. މި މައްސަލަޔާ ގުޅިގެން އެމްޑަބްލިއުއެސްސީން ވިދާޅުވެފަވަނީ، ކޮންޓްރެކްޓަރުގެ ފަރާތުން މިފަދަ މައްސަލަތައް ކުރިމަތިވާނަމަ އެއްބަސްވުން ބާތިލް ކުރާނެ ކަމަށާ، އިގްނައިޓްގެ މައްސަލަ އުތުރުގެ އެހެން ރަށެއްގަވެސް ފެންމަތިވެފަވާ ކަމަށް. ދޭންޖެހޭ ހުރިހާ ޕޭމަންޓްތަކެއް ގަވާއިދުން ދެމުން އަންނަ ކަމަށާ، އެހެންކަމުން ކޮންޓްރެކްޓަރު ގެންގުޅޭ މުވައްޒަފުންނަށް މުސާރަ ދޭންވާނެ ކަމަށް އެމްޑަބްލިއުއެސްސީގެ މެނޭޖިން ޑިރެކްޓަރ ޝާހު ވިދާޅުވޭ. މުސާރަ ނުދޭ ކަމަށް ވާނަމަ، އެއްބަސްވުން އުވާލާނެ ކަމަށް ވެސް ޝާހު ވިދާޅުވި. މުސާރަ މައްސަލާގަ މާފަރުގެ ނަރުދަމާގެ މަސައްކަތް ހުއްޓިފަވާއިރު، ލޭބަރުން ބުނެފަވަނީ ދެން މަސައްކަތް ފަށާނީ މުސާރަ ދިނުމުން ކަމަށް. ޕެންޝަން އެޑްމިނިސްޓްރޭޝަން އޮފީހުގެ ކުރީގެ ސީއީއޯ ޖޯން ގްރިންޑަލް އެ އޮފީހާ ދެކޮޅަށް ވަޒީފާޔާ ބެހޭ ޓްރައިބިއުނަލްއަށް މައްސަލަ ހުށަހަޅައިފި. އޭނާ އެ މައްސަލަ ޓްރައިބިއުނަލްއަށް ހުށަހެޅީ ވަޒީފާއިން ވަކިކުރީ ގޯސްކޮށް ކަމަށް ބުނެ މައްސަލަ ވަކި ގޮތަކަށް ނިންމެންދެން ޕެންޝަން އޮފީހުގެ ސީއީއޯގެ މަގާމަށް މީހަކު ހަމަޖެއްސުން ހުއްޓުވަން ވަގުތީ އަމުރެއް ނެރެދިނުމަށް އެދިކަމަށްވޭ. އެ މައްސަލަ އަޑުއެހުމެއް މިއަދު ވަނީ ޓްރައިބިއުނަލްގަ ބާއްވާފަ. ނަމަވެސް މިކަމާ ގުޅޭގޮތުން ރަސްމީ އެއްވެސް އިދާރާއަކުން އެއްޗެއް ބުނެފައެއް ނުވޭ. މިދިޔަ އަހަރު ފަހުކޮޅު ޕެންޝަން އޮފީހުގެ ސީއީއޯގެ މަގާމަށް އައްޔަންކޮށްފަވާ އިނގިރޭސިވިލާތުގެ ޖޯން ގްރިންޑަލް މަގާމުން ވަކިކުރީ މިދިޔަ އޮކްޓޫބަރު މަހުގެ 13 ވަނަ ދުވަހު. އޭނާ ވަކިކުރީ ޖިންސީ ފުރައްސާރައިގެ މައްސަލައިގަ ކަމަށް ވާހަކަ ދެކެވުނު ނަމަވެސް، ޕެންޝަން އޮފީހުގެ ޕަބްލިކް ރިލޭޝަން މެނޭޖަރ އައިޝަތު ފަޒްނާ ސީއެންއެމްއަށް ވިދާޅުވެފަވަނީ، އެފަދަ އެއްވެސް މައްސަލައެއް ހުށަހެޅިފަ ނެތްކަމަށާ އޭނާ ވަކިކުރީ ކޯޑް އޮފް ކޮންޑަކްޓާ ހިލާފްވެގެން ކަމަށް. މީގެ 12 އަހަރު ކުރިން 2009 ވަނަ އަހަރު ގާއިމްކުރި ޕެންޝަން އޮފީހުގެ ސުލޫކީ މިންގަނޑާ ހިލާފްވެގެން ސީއީއޯގެ މަގާމުން ޖޯން ގްރިންޑަލް ވަކި ވަކިކުރިއިރު، މީގެ ކުރިން ވެސް ވަނީ އޭނާގެ މައްޗަށް ޖިންސީ ފުރައްސާރައިގެ މައްސަލަތަކެއް ސޯޝަލް މީޑިއާގައި ތިލަވެފަ. އެފަހަރުވެސް އެ ހަބަރު ޕެންޝަން އޮފީހުން ދޮގުކުރި. ޕެންޝަން ދާއިރާއިން 25 އަހަރަށްވުރެ ގިނަ ދުވަހު މަސައްކަތް ކޮށްފަވާ ތަޖުރިބާ ހުރި ޖޯން ގްރޭންޑަލް މަގާމުން ވަކިކުރިއިރު، ޕެންޝަން އޮފީހުގެ ބޯޑްގައި ހިމެނިވަޑައިގަންނަވާ އަބްދުﷲ އަލީ އަދި އައިޝަތު ލުއުލުއާ ވަނީ ބޯޑުން އިސްތިއުފާ ދެއްވާފަ. އެހެން ނަމަވެސް އެ ދެ ބޭފުޅުން އިސްތިއުފާ ދިން ސަބަބެއް ސާފެއް ނުވޭ. އަދިވެސް ފާހަގަކޮށްލެވޭ އިތުރު ޚަބަރުތައް އެބަހުރި. އެހެން ނަމަވެސް އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯއެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. މީ ކޮބާތަ ތިބޭފުޅުންގެ ޑިމާންޑަކީ؟ އާދެ، މި މާރުކޭޓަކުން ނުވިއްކާނެ ޑެލް ލެޕްޓޮޕާ ޑެސްކްޓޮޕާ. ވަޑައިންނަވާ މެކްސްކޮމްއަށް. އާދެ، ވޮރެންޓީ ވެސް ލިބޭނެ. 3 އަހަރުގެ ވޮރެންޓީ ލިބޭނެ. ބޯއިސް، ލެޓްސް ގޯ! މެކްސްކޮމް، ޑެލް ލެޕްޓޮޕް އަދި ޑެސްކްޓޮޕް، 3 އަހަރުގެ ވޮރެންޓީ ގެރެންޓީ. ދަރަވަންދޫ. އިފުރު. ގޭން. ކުޑު. ހަނިމާދޫ. ކައްދޫ. ތިމަރަފުށި. ކުޑަހުވަދޫ. ބޮޑުދޫ. މިއަދު ކޮންތަނެއް؟ ފުވައްމުލައް. ޤައުމީ ހިދުމަތުގަ މޯލްޑިވިއަންގެ ދަތުރުތައް ރާއްޖޭގެ އެކި މަންޒިލްތަކަށް. ޚަބަރު ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ފާހަގަކޮށްލެވޭ އިތުރު ޚަބަރުތަކަށް ބަލާލާއިރު، މިހާރު އަދި ކުރިން ކައިވެނިކޮށްގެން އުޅުނު މީހާގެ ފުށުން ގެވެށި އަނިޔާ ލިބިގެން، މިދިޔަ ސެޕްޓެމްބަރު މަހުގެ ނިޔަލަށް މިއަހަރު 713 މައްސަލަ ރިޕޯޓްކޮށްފަވާ ކަމަށް ފެމިލީ ޕްރޮޓެކްޝަން އޮތޯރިޓީ، އެފްޕީއޭގެ ތަފާސް ހިސާބުތަކުން ދައްކައިފި. މިއަހަރުގެ ޖެނުއަރީން ފެށިގެން މިދިޔަ ސެޕްޓެމްބަރު މަހުގެ ނިޔަލަށް އެ އޮތޯރިޓީއަށް ރިޕޯޓްކޮށްފަވާ އެކި ބާވަތުގެ ގެވެށި އަނިޔާގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ، މިއަހަރު އެންމެ ގިނަ މައްސަލަ ރިޕޯޓްކޮށްފަވަނީ ކައިވެނިކޮށްގެން މިހާރު އުޅޭ ނުވަތަ ކުރިން އިން މީހާގެ ފަރާތުން ގެވެށި އަނިޔާ ލިބިގެން. މިފަދަ މައްސަލަތައް އެންމެ ގިނައިން ރިޕޯޓްކޮށްފަވަނީ އަންހެނުންގެ ފަރާތުން. މިފަދަ 713 މައްސަލަ ހުށަހެޅިފަވޭ. އޭގެ ތެރޭގަ ޖިސްމާނީ އަނިޔާގެ 141 މައްސަލައަކާ، ޖިންސީ އަނިޔާގެ 17 މައްސަލައަކާ، މާލީ ގޮތުން ދަތިކުރުމުގެ 14 މައްސަލައަކާ، އަނބިމީހާ ސިއްހަތަށް ބެލުމެއް ނެތި މާބަނޑުކުރުމުގެ ދެ މައްސަލައަކާ، އަނިޔާވެރި ކައިވެންޏަކުން ދުރުވާން މަސައްކަތްކުރާ އަންހެނެއްގެ ނުރުހުމުގަ ބަނޑުބޮޑުކުރުމުގެ އެއް މައްސަލައާ، ބިރުދެއްކުމާ ގޯނާކުރުމުގެ 186 މައްސަލައާ، ބަހުގެ ހަމަލާއާ ނަފްސާނީ ގޮތުން ދިމާކުރުމުގެ 148 މައްސަލައިގެ އިތުރުން، ފާރަލުމުގެ 27 މައްސަލައަކާ، މުދަލަށް ގެއްލުން ދިނުމުގެ 32 މައްސަލަ އަދި ތަނެއްގަ ބަންދުކުރުމުގެ 14 މައްސަލަ ހިމެނޭ. ދެން އެންމެ ގިނައިން ރިޕޯޓްކޮށްފަވަނީ މައިންބަފައިން ނުވަތަ ބެލެނިވެރިޔާގެ ފަރާތުން އަނިޔާ ލިބިގެން. މައިންބަފައިން ނުވަތަ ބެލެނިވެރިޔާ އަނިޔާކޮށްގެން 754 މައްސަލަ ހުށަހަޅާފަވޭ. އޭގެ ތެރޭގަ ޖިސްމާނީ އަނިޔާގެ 66 މައްސަލައާ، ބަހުގެ ހަމަލާއާ ނަފްސާނީ ގޮތުން ދިމާކުރުމުގެ 118 މައްސަލައަކާ، މީހަކަށް ގެވެށި އަނިޔާ ކުރާތަން ގަސްތުގަ ކުއްޖަކަށް ދެއްކުން ނުވަތަ އެފަދަ މަންޒަރަކަށް ހުށަހެޅުމުގެ 88 މައްސަލަ ހިމެނޭ. މި މުއްދަތުގެ ތެރޭގަ އަނިޔާ ލިބުނު މީހުންގެ އަދަދު 610އަކަށް އަރާ. އެއީ 454 އަންހެނުންނާ 142 ފިރިހެނުން. މީގެ ތެރޭގަ 18 އަހަރު ނުފުރޭ 123 ކުދިން ހިމެނޭ. އަދި ޖިންސުގެ މައުލޫމާތު ލިބިފަ ނުވާ 14 މީހުން ހިމެނޭ. މީގެ އިތުރުން ގެވެށި އަނިޔާގެ ގިނަ މައްސަލަތައް ރިޕޯޓް ކޮށްފަވަނީ މާލެ ސަރަހައްދުން. އެގޮތުން ގެވެށި އަނިޔާގެ 90% މައްސަލަ ރިޕޯޓް ކުރަނީ މާލެ ސަރަހައްދުން. ވާވު އަތޮޅުގަ މިހާރު ރިސޯޓަކަށް ހަދަމުންދާ އަނބަރާ ރިސޯޓަކަށް ހެދުމާ ވާވު އަތޮޅުގެ ރައްޔިތުން ދެކޮޅުކަމަށް އެ އަތޮޅުގެ ކައުންސިލުން ބުނެފި. ވާވު އަތޮޅު ކައުންސިލް ރައީސް ސުޖާއު އަލީ ވިދާޅުވީ، އަނބަރާޔަކީ ކުރިން ވަރަށް ރީތިކޮށް އޮތް ރަށެއް ކަމަށާ، މިހާރު އެ ރަށް ހަވާލުކޮށްފަ އޮތް ފަރާތުން އެރަށުގެ ކަނޑޫފާތަކާ ތިމާވެށީގެ ކަންކަމަށް ބަލާލުމެއް ނެތި މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމުގެ ސަބަބުން އެ ރަށް ހަލާކުވަމުންދާ ކަމަށް. އަނބަރާޔަކީ ވަރަށް ރީތި ފަރަކާ ގޮނޑުދޮށެއް އޮތް ރަށެއް. ރާއްޖޭގެ ރަށްރަށުން ވަރަށް މަދުން ނޫނީ ނުފެންނަ ވައްތަރެއްގެ މަސްމަހާމެހިވެސް އެރަށު ފަރުގާ އުޅޭކަމަށް ކައުންސިލުން ބުނޭ. ރައީސް މައުމޫނުގެ ސަރުކާރުގަ ވާވު އަނބަރާގަ ކޮޓަރިތަކެއް ހަދައިގެން ބޭނުންކުރި އަނބަރާ ފަހުން ރައީސް ނަޝީދުގެ ވެރިކަމުގަ ޕިކްނިކް އައިލެންޑެއްގެ ގޮތުގަ ހިންގުމަށް ބަޔަކަށް ހުއްދަދިން. އޭގެ ފަހުން ރައީސް ޔާމީންގެ ސަރުކާރުގަ ހަވާލުކޮށްފާވަނީ ޗައިނާ ކުންފުންޏަކާ ސްރީލަންކާގެ ކުންފުންޏެއް އެކުވެގެން ހަދާފާވާ ޖޮއިންޓް ވެންޗަރ ކުންފުންޏަކާ. ވާވަތޮޅު ކައުންސިލުން ބުނީ، އެންވަޔަރަމަންޓް ޕްރޮޓެކްޝަން އޭޖެންސީއިން ދާދިފަހުން އެރަށުގެ އީއައިއޭ ރިޕޯޓަކަށް ކޮމެންޓް ހޯދުމަށް އެ ކައުންސިލަށް ފޮނުވާފައިވާ ކަމަށް. އެހެން ނަމަވެސް، އެ ކައުންސިލުން ބުނީ، އެ ކައުންސިލުން އެއަށް ޖަވާބު ދިނުމަކީ މިހާރު ބޭނުންތެރި ކަމެއް ކަމަށް ނުދެކޭ ކަމަށް. އަނބަރާ މައްސަލާގަ ވާވަތޮޅު ކައުންސިލުން ވަނީ ރައީސް އޮފީހާ ޓޫރިޒަމް މިނިސްޓްރީއަށް ވެސް ސިޓީ ފޮނުވާފަ. އަތޮޅު ކައުންސިލާ އެ އަތޮޅުގެ ހުރިހާ ރަށަކުން ވެސް އަނބަރާ ރިސޯޓަކަށް ހެދުމާ ދެކޮޅު. ވާވު ތިނަދޫ ކައުންސިލް ރައީސް ޝިފާގު ހުސެން ވިދާޅުވީ، އެ އަތޮޅުގަ ހުރި ރިސޯޓްތަކުން ޖަމާއަތަށް ފައިދާވާ ގޮތަށް ކުރާ ކަންކަމެއް ނެތްކަމަށް. އެއަށްވުރެ އެ އަތޮޅުގަ މިހާރު ހަދާފާވާ ގެސްޓް ހައުސްތަކުން ރަށްރަށުގެ ކުރިއެރުމަށް ކުރާ ހޭދަ މާ ބޮޑުކަމަށް ވެސް ޝިފާގު ވިދާޅުވި. އަތޮޅު ކައުންސިލުން ބުނީ، ޖުމްލަ 19 ރަށް އޮންނަ އެ އަތޮޅުގަ ފަސް ރިސޯޓް އޮންނައިރު، ކޮވިޑްގެ ހާލަތު އައުމުގެ ކުރިން ޖުމްލަ 15 ވަޒީފާ އެ އަތޮޅުގެ ރައްޔިތުންނަށް ރިސޯޓްތަކުން ދީފާ ނުވާ ކަމަށް. ގާފްއަލިފްގެ ހަތަރު ރަށެއް ގުޅާލުމަށް ގޮވާލާ ގަރާރުތަކެއް ނެރެފަވާއިރު، މިހާތަނަށް ގަރާރުތައް ނެރެފަވަނީ ގާފްއަލިފް ނިލަންދޫއާ ގާފްއަލިފް ދާންދޫއިން. ދެން މިހާ ހިސާބުން މި ބަލާލަނީ މި ހަބަރުގެ ތަފްސީލަށް. ގާފްއަލިފް ނިލަންދޫ ކައުންސިލް ރައީސް ނަސީހް އިބްރާހިމް ސީއެންއެމްއަށް ވިދާޅުވީ، ރަށްރަށުން މިކަމަށް އިސްނެގީ މީ އެންމެ ރަނގަޅު ގޮތްކަމަށް ދެކިގެން ކަމަށް. ނިލަންދޫ ކައުންސިލުން ނެރުނު ގަރާރުގަ ބުނީ، ދާންދޫ، ނިލަންދޫ، މާމެންދޫ، ކޫއްޑޫ، ވިލިނގިލި ހިމެނޭ ގޮތުން ގުޅާލެވޭ ފާލަމުގެ ސަބަބުން މިހާރު ރަށްރަށުގަ ޤާއިމްކުރެވިފައިވާ ޚިދުމަތްތައް އެތައް ގުނައަކަށް ފުޅާވެ، ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުވެ، 12,000 ވަރަކަށް މީހުންނަށް އެއްގަމު މަގުން ޚިދުމަތްތައް ފަސޭހަކަމާއެކީ ލިބި، ރައްޔިތުންނަށް އެތައް ގޮތަކުން ކުރެވޭ ޚަރަދު ކުޑަވެ، ލުއިފަސޭހަތައް ލިބިގެން ދިޔުމާ، ސިއްހީ ޚިދުމަތުގެ ފެންވަރު 40ވާ މިންވަރަށް ރަނގަޅުވެ، އަތޮޅުން ބޭރަށް ބޭސްފަރުވާއަށް ދިޔުން މުޅިންހެން ހުއްޓި، ޓާޝަރީ ފެންވަރުގެ ހޮސްޕިޓަލުގެ ޚިދުމަތް ލިބި، ރަށުން ގްރޭޑް 10 ނިންމާ ހަމަ ރަށުގެ އާއިލާއަކީ ތިބެ މަތީ ތައުލީމު ހާސިލް ވެގެން ދާނެ ކަމަށް. މީގެއިތުރުން އިޤްތިޞާދީ ގޮތުން ބޮޑެތި ބަދަލުތަކެއް އައިސް ވިޔަފާރި ފުޅާވުމާ، ތަކެތީގެ އަގު ތިރިވުމާ، ދަނޑުވެރިކަމުގެ ނަފާ އަތުން އަތަށް ލިބި ފުޅާވެގެން ދިޔުމާ، ހޮޓާ، ރެސްޓޯރެންޓް، ކެފޭ ފަދަ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރީގަ މަސްޖަހާ 100 ގުނައަށް ފުޅާވެގެން ދިޔުމާ، އެއްރަށުން އަނެއް ރަށަށް ދަތުރުކުރުމުގަ މޫސުމީ ގަދަ ވައިގެ ބިޔަ ރާޅުގެ ބިރުވެރިކަމުން ސަލާމަތްވެ ތިބެ، އަމާން ދަތުރު ފަތުރުވެރިކަމެއް އެއްގަމު މަގުން ފަހިވެގެން ދިޔުމާ، ރަށްވެހިކަމުގެ ދިރިއުޅުމަށް މާ އުފާވެރި މުސްތަޤްބަލެއް ލިބުމާ، ދާންދޫ، ނިލަންދޫ، މާމެންދޫ، ވިލިގިލީގެ ރައްޔިތުންނަކީ އެއްބަޔަކަށްވެ، އެއް ސަޤާފަތަކާ، އެއް މޭޒަކުން ކައިބޯ ހަދާ، އެއްގެއެއްގަ ނިދާ ބަޔަކަށްވެ، އުފާވެރި މަންޒިލެއްގަ ދިރިއުޅޭ ބަޔަކަށް ވެގެން ދާނެ ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތްކަމަށް ނިލަންދޫ ކައުންސިލްގެ އެ ގަރާރުގައިވޭ. އެ ކައުންސިލުން ނެރެފައިވާ ގަރާރުގަ ބުނެފަވަނީ، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނުގެ ދަށުން ރައްޔިތުންނާ ގާތުން ފުރިހަމަ ޚިދުމަތެއް ލާމެހިފައިވާ ގުޅުމެއްގެ ތެރެއިން ފޯރުކޮށްދިނުމަށްޓަކާ އެ ކައުންސިލްގެ 21 ވަނަ ޖަލްސާއަށް މި ގަރާރު ހުށަހަޅާ، އަދި މި މަސައްކަތުގަ އިސްވެ ދެންނެވުނު ހަތަރު ރަށުގެ ކައުންސިލްތަކާ، ސަރުކާރުގެ އިދާރާތަކާ، ކްލަބް ޖަމިއްޔާ ޖަމާއަތްތަކާ، އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުން އެ ފާލަން ގާއިމްކުރުމަށް ކުރަންޖެހޭ އިދާރީ އިންތިޒާމްގެ މަސައްކަތް މިހިނދުން މިހިނދަށް ފައްޓަވައިދެއްވުމަށް ކައުންސިލްގެ ހުރިހާ މެމްބަރުން އިއްތިފާޤު ވެފަވާކަމަށް. ދާންދޫ ކައުންސިލުން ނެރުނު ޤަރާރުގަ ވަނީ، ދާންދޫއިން ފެށިގެން ވިލިގިއްޔަށް ބްރިޖަކުން ގުޅާލާ، އެ ސަރަހައްދު އެއްގަމަގުން އެއްފަސްކުރުމަށް މި ސަރަހައްދުގަ ހިމެނޭ ރަށްރަށުގެ ކައުންސިލްތަކުގެ މެދުގަ މަޝްވަރާ ކުރަމުންދާ މި މުހިއްމު މަސައްކަތަށް އެއްބާރުލުން ދިނުމަށާ، އަދި ފުރަތަމަ މަރުޙަލާގަ އެންމެ ފަސޭހައިން އެންމެ ފުރަތަމަ އެއްފަސް ކުރެވެން އޮތީ މި ދާއިރާގަ ދާންދޫއާ ނިލަންދޫ ކަމުން، އަދި ދެރަށަކީ ދެރަށް ދެމެދުގަ 1300 މީޓަރ ގާތުގަ އޮތް ދެރަށްކަމުން، މި ދެރަށް ބްރިޖަކުން ގުޅާލުމަށް ކުރަންޖެހޭ މަސައްކަތަކީ އެހާ ބޮޑު މަސައްކަތެއް ކަމުގަ އެ ކައުންސިލުން ނުދެކޭ ކަމަށް. ކައުންސިލުން ބުނީ، އެއްގަމު މަގުން ދާންދޫ ނިލަންދޫ ގުޅާލެވިއްޖެނަމަ ފުރަތަމަ އެ ދެރަށުގެ އާބާދީ ދެރަށުގަ ކުރިއަރާދާ ފުރުސަތުތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ، އެ ދެރަށުގެ އެންމެހާ ރައްޔިތުންނަށް އެތައް ގޮތަކުން ކުރިއަށްދާން ލިބޭނެ ފަހި ފުރުސަތަކަށް މިކަން ވެގެން ދާނެ ކަމަށް. ވިޔަފާރީގެ މަޝްރަހުން ފާހަގަކޮށްލެވޭ ޚަބަރަކާއެކު ބައްދަލުކޮށްލާނީ އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރެކޭ ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮއްތާ ފަރީދީ މަގުގަ. ހުވާއޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ. ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. Turn up the heat, gotta move a little feet. Call up the search and pull up the fleet. Take a seat and count one, two, three. Take a seat and count one, two, three. ހަބަރު ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދެން މި ބަލާލަނީ ވިޔަފާރީގެ މަޝްރަހުން ފާހަގަކޮށްލެވުނު ޚަބަރަކަށް. ކާފު މާފުށި ޕިކްނިކް އައިލެންޑްގެ ބިން ހިއްކުމާ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުގެ މަސައްކަތް ފެއްޓުމަށްޓަކާ ޕްރޮޖެކްޓް ސައިޓް މޮބިލައިޒް ކޮށްފި. މާފުށި ޕިކްނިކް އައިލެންޑްގެ ބިން ހިއްކުމާ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުގެ މަސައްކަތް ފެއްޓުމަށްޓަކާ ޕްރޮޖެކްޓް ސައިޓް މޮބިލައިޒް ކޮށްފަވަނީ މި މަހުގެ 8 ވަނަ ދުވަހު. މިނިސްޓްރީ އޮފް ނޭޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާއިން މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީއާ ހަވާލުކޮށްފަވާ މި މަޝްރޫޢަކީ 10.8 މިލިއަން ރުފިޔާގެ މަޝްރޫޢެއް. މި މަޝްރޫޢުގެ ދަށުން 2 ހެކްޓަރގެ ބިން ހިއްކުމާ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަސައްކަތް ހިމެނޭ. މިއީ ޕިކްނިކް އައިލެންޑްގެ ގޮތުގަ އެމްޓީސީސީއިން ބިން ހިއްކާ ތިންވަނަ މަޝްރޫޢު. އެގޮތުން އެ ކުންފުނީގެ ފަރާތުން ކާފު ގުރައިދޫ ބިން ހިއްކުމާ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުގެ ތެރެއިން ކާފު ގުރައިދޫ ޕިކްނިކް އައިލެންޑް ވަނީ ހިއްކާފަ. މީގެ އިތުރުން މާލެ ސަރަހައްދުގަ ޕިކްނިކް އައިލެންޑެއްގެ ގޮތުގަ ތަރައްގީ ކުރާ ކާފު ކުޑަގިރި ޕިކްނިކް އައިލެންޑްގެ ބިން ހިއްކުމުގެ މަސައްކަތް 6 ނޮވެމްބަރު 2021ގަ ވަނީ ފެށިފަ. މި އަހަރުގެ މިހާތަނަށް އެމްޓީސީސީން ވަނީ 19 މަޝްރޫޢެއްގެ މަސައްކަތް ނިންމާފަ. 1980 ވަނަ އަހަރު އެމްޓީސީސީ އުފެދުނީ ރާއްޖޭގެ ތަރައްގީގެ ދަތުރުގެ މުހިއްމު މަރުހަލާއެއްގަ. ކުންފުނި އުފެދުނީއްސުރެ ރާއްޖޭގެ އުމްރާނީ ތަރައްގީއާ އިޖްތިމާޢީ ވަސީލަތްތައް ބިނާކުރުމުގަ އެމްޓީސީސީން ވަނީ މުހިއްމު ދައުރެއް އަދާކޮށްފަ. ފާހަގަކޮށްލެވުނު މި ޚަބަރުތަކާއެކު މިގަޑީގެ ޚަބަރު ދަންނަވާ ނިމުނީ. ޚަބަރު ބެއްލެވުމުގަ ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް.